ค่ะ มาเด้อ มื้อนี้ก็สิมากินตำบักแตงนะคะ ได้ จักหน่อย เพื่อสิหามุมกินได้ หลบมากินตรงนี้นะคะ น้ำพริกน้ำย้อยนะคะ ใส่น้ำพริกน้ำย้อย มื้อนี้ตำบักแตง กับกุ้ง กุ้งดองน้ำปลากวนนะคะ อันนี้น้ำพริกน้ำย้อยใส่ขนมจีน เห็นบ่จ้ะ น้ำพริกน้ำย้อย หมูกรอบ ตำบักแตง น้ำมันจั่งหลาย ใส่น้ำพริกน้ำย้อยเพิ่มรสชาติ ผักกาดขาวต้มนำ มักกินผักต้ม ตำบักแตงสด เอาเลยจ้ะ แซ่บหลาย สีแดง ใจวายเลย หมูกรอบเห็นไหม มากับน้ำพริกน้ำย้อย กุ้งดองน้ำปลา ดองเองนะคะ ดอง ชอบ ขนมจีนเส้นน้อยมื้อนี้ น้อยๆ เนาะ กุ้งสดๆ เลย ดองน้ำปลา 30 นาที น้ำปลากวนนะคะ เห็นบ่ หวาน น้ำปลาใส่ เส้นข้าวปุ้นมันเส้นน้อย ตาเอง เส้นน้อยก็แซ่บ เอาใหญ่ๆ เกินไป ก็แซ่บคือกัน กุ้งสด บ้านหลังนี้ ปลาร้ากินทุกยี่ห้อนะคะ กินได้ทุกยี่ห้อ เห็นปะ กุ้งมันใส มันกรอบ ก่อนสิดอง ใส่น้ำอะไร ล้างกับแป้งมันก่อน แล้วก็มาแช่โซดา แช่โซดาแล้วก็ใส่น้ำปลาร้ากวน อ๋อ น้ำปลากวน เว้าผิด ขนมจีนก็ฝากแหน่เด้อค่ะ ผู้ใดเบิ่งช่องนี้ก็ฝากนำแหน่เด้อ ฝากติดตามแหน่เด้อจ้ะ มันคือแบบชีวิตเมียฝรั่ง อยู่เมืองนอกก็เฮ็ดงาน เฮ็ดงานคือกัน ใส่น้ำพริกน้ำย่อยอีก มันจั่งกรอบแซ่บ เห็นบ่ โรยเลย พริกน้ำย้อย มักกินผักต้ม ผักต้มกินแล้วมันสบายท้อง บ่ได้ใส่น้ำตาลนะคะ ใส่น้ำผึ้ง ผู้ใดบ่เคยได้ตำ ผู้ใดบ่เคยตำบักหุ่ง ตำบักแตง ตำอิหยังก็ซ่าง ใส่น้ำผึ้ง ลองเฮ็ดเบิ่งเด้อจ้ะ คันบ่อยากกินน้ำตาล รสชาติน่ะแซ่บ แซ่บคือกันเลยจ้ะ ปลาร้านะ แต่ละยี่ห้อมันปรุงบ่คือกัน ยี่ห้อนี่ต้องใส่บักนาวหลายๆ จักหน่อย จั่งสิเข้ารสเข้าชาติมา กุ้งจ้ะ กุ้ง หั่นทางนี้ แซ่บสะใจดี เบิ่ง กุ้งบ่คาวบ่หยังเลย หวานจ่วยๆ บ่มีความคาว เพราะว่าเฮ็ดอย่างดี แซ่บ ขอบคุณหลายๆ เด้อจ้ะ คันผู้ใดกดไลค์กดแชร์แล้วก็กดติดตามให้เนาะ ช่องใหม่ เพิ่งเฮ็ดยูทูบ ได้ห้องนี่แหละ ไว้ถ้าอัดยูทูบ เพราะว่าสะดวกที่สุด อยู่ข้างบนกะเนาะ ทั้งลูกเต้า เดาดัก เบิ่งกุ้งเด้อ ตัวสดๆ เลย ใสๆ เห็นบ่ ถ้าเฮ็ดถูกวิธีกุ้งมันจะใส แม่นหยังดอกมันแซ่บ ก็เลยอยู่นี่ล่ะ จุ่มใส่น้ำปลาร้านี่ บู๊ สุดยอดเลย ปรุงมาอย่างเข้มข้นเลยน้ำปลาร้า อร่อย แซ่บ อยากซดน้ำ เห็นบ่ น้ำพริกน้ำย่อย กากหมู กรอบ หอม อร่อย เข้ากับตำบักหุ่ง เข้ากับตำบักแตง เข้ากับน้ำยาข้าวปุ้น เอาไปเอาขนมจีน โอเคนะคะ วิดีโอมันสิยาวไปแล้วนะคะ สวัสดีค่ะ ไปแล้วนะคะ สวัสดีค่ะ